Hi, my dear students. Today we discuss about structure of insulin. Structure of insulin. Pancreas. Secreted by insulin. Pancreas is endocrine gland. Pancreas secreted by insulin hormone. This is one of the hormone. Insulin is the one of the hormone secreted by pancreas. First of all, we see maturation of proinsulin into insulin. First of all, we see this picture, maturation of proinsulin into insulin. Proinsulin, SS bar, SS. You know, proinsulin has two chains. A chain, A peptides, B chain, B peptides. Post peptide. This is the structure of insulin. This is the structure of insulin. Proinsulin, SS bonds, A peptide, and insulin, B peptide. Okay? First of all, structure of insulin. First one, human insulin is made up of 51 amino acids. First five. This is the first five. Human insulin is made up of 51 amino acids. This is the first five. Next, the second one, arranged into two polypeptide chains, chain A and chain B. Second one, arranged in two peptide chains. First one, chain A and chain B. This is second one. Next, third one, which are linked together by disulfide linkage. This is disulfide linkage. This is disulfide linkage. Second one, arranged in two polypeptide chains, chain A, chain B. This is A peptide, this is B peptide. Disulfides, third one, which are linked together by disulfide linkage. This is disulfide linkage. So, next one, in mammals and including humans, next one, fifth one, insulin is synthesized as a prohormone. Insulin is synthesized as a prohormone. This is a prohormone. Next, sixth one, which contains an extra structure called the C peptide. Next one, sixth,
which contains 10 extra stretch for the C peptide. This is 6-1. Next, 7-1. This C peptide is not present in the mature insulin. Mature insulin. C peptide is not present in the mature insulin. This is proinsulin. This is mature insulin. Mature insulin not present in the mature insulin. C peptides. Next one is removed during maturation in the insulin. Insulin and is removed during maturation into insulin. Next one, the main challenge for the production of insulin in the laboratory using RNA technique. The main challenge for the production of insulin in the laboratory using RNA technique or technology was getting insulin assembled into its mature form. Look, sorry, here I am. Insulin is a structure. And if you have pro insulin, assist bonds in calculating. A peptide, B peptide chains in category. Prog insulin, so the chain insulin. And the pro insulin, the number of insulin. Insulin the model. Actual pancreas. Pancreas is the physical vehicle, ROMO. And the mana, body load treatment of the endocrine gland, ROMO. ROMO main is the command day, insulin is in the chest. Insulin is open to the one already. Insulin disorders which could have a market from the last classes. Lower insulin secretion. And తక్కువగా Papua insulin secretion, they have got a Muslim people. Sugar, diabetes. Diabetes, Muslim. And if you choose a one, you play the monkey, insulin room, Sariya, secret chain clay road, pancreas. Emma, after my way, and a day, insulin preparation and starches. Laboratory number, insulin prepared yesterday. First monkey, insulin secret chase. Insulin secret chain by the depraved agate though. Insulin secret chain no. They have no. Insulin number no. Injection for no. Like today, it tablet for no operation. Then synthesized insulin. And one of something that I access it. Insulin of a structure of a substance of the mask, which are maturation of pro insulin into insulin. Okay. Pro insulin అనేది insulin గా ఎలా అవుతుంది ఇమ్మ ఇక్కడ pro insulin ను SS bonds తో కనెక్ట్ అయినట్టు ఇమ్మ ఈ SS bonds తో కనెక్ట్ అయినటువంటి pro insulin A peptide అలాగే G peptide కలిగి ఉంది ఈ pro insulin ను ఇమ్మ తిరిగి insulin గా మారుస్తుంది అన్నమాట pro insulin కాస్త ఎలా మారుతుంది అమ్మ insulin గా మారుతుంది ఈ insulin యొక్క స్ట్రక్చర్ మనం అబ్జర్వ్ చేస్తే ఇన్సులిన్ యొక్క క్యారెక్టర్స్ ఏంటి అనేది మనం ఇక్కడ చూసినట్లయితే ఇక్కడ చూడండి హ్యూమన్ ఇన్సులిన్ ఈజ్ మేడ్ అప్ ఆఫ్ 51 ఎమినో యాసిడ్స్ అంటే మానవుల్లో ఉండేటువంటి ఇన్సులిన్ యొక్క నిర్మాణాన్ని మనం పరిశీలన చేస్తే ఇమ్యునో యాసిడ్స్ తెలుసు కదా తెలుసా ఇమ్యునో యాసిడ్స్ బాడీలో మ్యాక్సిమం మనకి ఇమ్యునో యాసిడ్స్ వచ్చేసరికి 64 ఇమ్యునో యాసిడ్స్ ఉన్నట్టుగా గుర్తించారు ఎన్నమ్మా 64 ఇమ్యునో యాసిడ్స్ ఉన్నట్టుగా గుర్తించడం జరిగింది ఇక్కడ మనకి 51 ఇమ్యునో యాసిడ్స్ దేనిలో ఉన్నాయి హ్యూమన్ ఇన్సులిన్ మానవుని యొక్క ఇన్సులిన్ పరిశీలన చేస్తే 51 వరకు ఇమ్యునో యాసిడ్స్ కనెక్ట్ ఉంటుంది దాంతోపాటు చూడండి అరేంజ్డ్ ఇన్ టూ పాలీపెప్టైడ్ చైన్స్ దీనిలో రెండు పాలీపెప్టైడ్ గుర్సులు ఉన్నాయి ఆ రెండు పాలీపెప్టైడ్ గుర్సులు ఏంటి ఏమా చైన్ ఏ అండ్ చైన్ ఓకేనా అర్థం అవుతుందిరా
మీకు ఇదే పాయింట్స్ పబ్లిక్ ఎగ్జామినేషన్ లో ఆన్సర్ చేయాల్సినప్పుడు ఇదే పాయింట్స్ అమ్మా ఈ వెంచరేషన్ ఈ డయాగ్రామ్ కూడా కొంచెం గుర్తించుకోండి అమ్మా చూడండి వెంచరేషన్ ఆఫ్ రో ఇన్సిడెంట్ ఇంటూ ఇన్సిడెంట్ అంటే రో ఇన్సిడెంట్ ఎలా చేస్తుందో మారుతుంది అనే స్ట్రక్చర్ ఇది ఏమా ప్రో ఇన్సిడెంట్ ఎస్ఎస్ బాండ్స్ ఓకేనా ఏ పెప్టైడ్ అలాగే బి పెప్టైడ్ ఇన్సులిన్ ఓకేనా ఇక్కడ చూడండి నెక్స్ట్ వన్ విచ్ ఆర్ లింక్డ్ టుగెదర్ బై డైసల్ఫేట్ లింకేజ్ విచ్ ఆర్ లింక్డ్ టుగెదర్ బై డైసల్ఫేట్ లింకేజ్ అంటే ఇక్కడ చూడండి రెండు సల్ఫర్ అణువుల చేత కలుపుబడి ఉంటుంది ఎంత కలుపుబడి ఉంటుంది రెండు సల్ఫర్ అణువుల చేత కలుపుబడి ఉంటుంది కాబట్టి ఏమంటుందంటే విచ్ ఆర్ లింక్డ్ టుగెదర్ బై డైసల్ఫేట్ లింకేజ్ ఓకేనా నెక్స్ట్ ఇన్ మమ్మల్స్ ఇంక్లూడింగ్ నోమల్స్ అంటే క్షీరదాలన్నింటిలోనూ కూడా ఇన్సులిన్ ఇదే విధమైన నిర్మాణాన్ని కలిగి ఉంటుంది ఇదే విధమైన స్ట్రక్చర్ని కలిగి ఉంటుంది క్షీరదాలు క్షీరదాలు అంటే మమ్మల్స్ మమ్మల్స్ అంటే క్షీరదాలు ఇంక్లూడింగ్ హ్యూమన్స్ అంటే ఇంక్లూడింగ్ హ్యూమన్స్ అంటే మానవులతో సహా మిగిలినటువంటి క్షీరదాలు క్షీరదాలు అంటే ఏవి మిల్క్ ప్రొడ్యూస్డ్ యానిమల్ ఆర్గనిజమ్స్ మిల్క్ ప్రొడ్యూస్డ్ యానిమల్ ఆర్గనిజమ్స్ ఏవైతే సంతానాన్ని పాలించి పోషిస్తాయో వాటిని మనం క్షీరదాలు అంటాం ఏమో ఇక్కడ చూడు మనం ఇన్ మమ్మల్స్ ఇంక్లూడింగ్ హ్యూమన్స్ అంటే మిగిలినటువంటి పాలించి సంతానాన్ని పోషించేటువంటి జంతువులతో పాటుగా మానవుల్లో కూడా ఇదే విధమైన నిర్మాణం కనిపిస్తుంది ఓకేనా నెక్స్ట్ ఇన్సులిన్ ఈజ్ సింథసైజ్డ్ యాజ్ ఏ ప్రో హార్మోన్ అంటే ఇక్కడ చూడండి ఇన్సులిన్ దేనితో ఏర్పడుతుంది ప్రో హార్మోన్ ఎలా మారుతుంది ఇక్కడ చూడండి ప్రో ఇన్సులిన్ అని అంటే ఇన్సులిన్ ఈజ్ హార్మోన్ ప్రో హార్మోన్ టు బి చేంజ్ ఇన్సులిన్ అంటే ఇక్కడ చూడండి అదే పాయింట్ మనం రాస్తాం ఇన్సులిన్ ఈజ్ సింథసైజ్డ్ యాజ్ ఏ ప్రో హార్మోన్ ఆర్ ఇన్సులిన్ ఈజ్ సింథసైజ్డ్ బై ప్రో హార్మోన్ ఓకేనా నెక్స్ట్ వన్ విచ్ కంటెయిన్స్ ఎన్ ఎక్స్ట్రా స్టెప్స్ కాల్డ్ ద సి పెప్టైడ్స్ అంటే ఇక్కడ ఏ పెప్టైడ్స్ తో పాటుగా బి పెప్టైడ్స్ తో పాటుగా దీనిలో సి పెప్టైడ్స్ కూడా ఉంటాయి ఓకేనా అంటే మనకి ఇక్కడ డయాగ్రమాటిక్ వ్యూ లో కనిపించట్ల ఓకేనా డయాగ్రమాటిక్ వ్యూ లో మనకి ఏ పెప్టైడ్ కనిపిస్తుంది బి పెప్టైడ్ కనిపిస్తుంది అంటే వీళ్ళలో సి పెప్టైడ్స్ కూడా ఉంటాయి నెక్స్ట్ వన్ దిస్ సి పెప్టైడ్ ఈజ్ నాట్ ప్రెసెంట్ ఇన్ ద మెచ్యూర్ ఇన్సులిన్ అండ్ ఈజ్ రిమూవ్డ్ డ్యూరింగ్ మెచ్యూరేషన్ ఇన్ ద ఇంటూ ఇన్సులిన్ అంటే ఏం జరుగుతుందంటే అమ్మా ప్రో ఇన్సులిన్ లో మనకి సి పెప్టైడ్ కనిపిస్తుంది ప్రో ఇన్సులిన్ కాస్త ఇన్సులిన్ గా మారేటప్పటికి సి పెప్టైడ్స్ అనేవి కనిపించాయి ఓకేనా నెక్స్ట్ వన్ ద మెయిన్ ఛాలెంజ్ ఫర్ ద ప్రొడక్షన్ ఆఫ్ ఇన్సులిన్ ఇన్ ద ల్యాబొరేటరీ యూజింగ్ ఆర్డిఎన్ఏ టెక్నిక్ మరి దీన్ని ఈ ఇన్సులిన్ ఏదైతే ఉందో ఈ ఇన్సులిన్ ప్రొడ్యూస్ చేయడానికి మనం ఎక్కడ ప్రొడ్యూస్ చేస్తున్నాం ల్యాబొరేటరీస్ లో ప్రొడ్యూస్ చేస్తున్నాం ప్రజెంట్ ప్రజెంట్ ఏం చేస్తున్నాం ల్యాబొరేటరీస్ లో ప్రొడ్యూస్ చేస్తున్నాం దేని ద్వారా ఆర్డిఎన్ఏ టెక్నాలజీ ఆర్డిఎన్ఏ టెక్నాలజీ ఉపయోగించి రోజు మనం ఇన్సులిన్ ని తయారు చేస్తాం ఇక్కడ చూడండి వాస్ గెటింగ్ ఇన్సులిన్ అసెంబ్లీ ఇంటూ ఇట్స్ మెచ్యూర్ ఫామ్ అంటే ఈ రకంగా ల్యాబొరేటరీలో తయారైన తర్వాత ఇన్సులిన్ ని మనం కలెక్ట్ చేసుకోగలుగుతాం ఇది దీనిలో ఉన్నటువంటి ఇన్ఫర్మేషన్ అంటే ఇక్కడ మీకు సింపుల్ గా పబ్లిక్ ఎగ్జామినేషన్ లో 4 marks కి స్ట్రక్చర్ ఆఫ్ ఇన్సులిన్ రైట్ ద స్ట్రక్చర్ ఆఫ్ ఇన్సులిన్ అని అడిగితే మీరు ఆన్సర్ చేయాల్సినటువంటి పాయింట్స్ ఐడియా ఉంటుందా అర్థమైందా అర్థం కాలేదు చాలా క్లియర్ గా మీరు ఇంటికి పోయిన తర్వాత ఒకసారి రెండుసార్లు చదివితే గుర్తుంటాయి ఒకసారి చూడండి ఓకేనా ప్రోయిన్సిన్ ఎస్ఎస్ బాండ్స్
Okay. A peptide. A peptide. Next. Next, I can diagram. SS bonds, SS bonds, SS bonds. Insulin. B peptide. B peptide. Okay now. Some points in this picture. Maturation of proinsulin into insulin. Proinsulin, ela insulin ga maarutundi ani manam chupinchukuntundi diagrammatically. Okay, దీనికి సంబంధించిన పాయింట్స్ ఒక 8 పాయింట్స్ మీకు రాయాలి. ఓకేనా? చూడండి, ఫస్ట్ వన్, ఒకటి నంబర్ స్పెసిఫిక్. హ్యూమన్ ఇన్సులిన్ ఈజ్ మేడ్ అప్ ఆఫ్ 51 ఇమ్యునో యాసిడ్స్. దిస్ ఇస్ ఫస్ట్ పాయింట్. హ్యూమన్ ఇన్సులిన్ ఈజ్ మేడ్ అప్ ఆఫ్ 51 ఇమ్యునో యాసిడ్స్. దిస్ ఇస్ ఫస్ట్ పాయింట్. Next, second one, arranged into polypeptide chains. Arranged in two polypeptide chains. Chain A and chain B. Okay now. Arranged in two polypeptide chains. Chain A and chain B. This is second one. Next, third one. Which are linked together by disulfide linkage. Disulfide linkage. This is third one. Fourth one. In mammals, including humans. In mammals, including humans. Next, fifth one. Insulin is synthesized as a prohormone. Insulin is synthesized as a prohormone. Next, sixth one, which contains an extra strength called the C peptide. C peptide. Next, seventh one, this C peptide is not present in the mature insulin. This C peptide is not present in the mature insulin and is removed during maturation into insulin. Is removed during maturation into insulin. This is the seventh one. Next, last eighth one. The main challenge for the production of insulin in the laboratory. Next, using RDNA technique. Next, getting insulin assembled into its mature form. మీరు ఒకవేళ పాయింట్స్ వేసి నోట్ చేసేటప్పుడు అమ్మా అట్లీస్ట్ 8 పాయింట్స్ కంపల్సరీ ఉండాలి. అంటే ప్రతి దానికి కూడా హాఫ్ మార్క్. 4 మార్క్స్ క్వశ్చన్ ఏదైనా ఉంది అని అంటే 4 మార్క్స్ క్వశ్చన్ ప్రతిదీ కూడా అమ్మా హాఫ్ మార్క్ ఒక్కొక్క పాయింట్ కి ఉంటుంది. 8 మార్క్స్ మినిమం ఉండాలి. ఆ 8 నంబరింగ్ కనిపిస్తేనే మీకు 4 మార్క్స్ కి 4 మార్క్స్ ఇస్తారు. దానికోసం మీరు ఇలా 50 మార్క్స్ వచ్చినా పర్వాలేదు, లేకపోతే ఇలా పాయింట్స్ వేసి నోట్ చేసుకున్నా పర్వాలేదు. ఇక్కడ చూడండి, ద మెయిన్ ఛాలెంజ్ ఫర్ ద ప్రొడక్షన్ ఆఫ్ ఇన్సులిన్ ఏమో ఇన్ ద ల్యాబరేటరీ. నెక్స్ట్ ఇది 9వ పాయింట్ కూడా నోట్ చేయొచ్చు. ఒకవేళ మీరు ఒకవేళ పాయింట్స్ మీద రాసుకోవాల్సి ఉంటే కనుక 9వ పాయింట్ గా నోట్ చేసి, యూజింగ్ ఆర్డిఎన్ఏ టెక్నిక్ వాస్ గెటింగ్ ఇన్సులిన్ అసెంబ్లీ ఇంటూ ఇట్స్ మెచ్యూర్ ఫామ్. ఇది అక్కడ నోట్ చేయొచ్చు, 9గా నోట్ చేయొచ్చు. లేకుంటే అమ్మా యూజింగ్ ఆర్డిఎన్ఏ టెక్నిక్. ఓకేనా? ఇలా ఒక పాయింట్ చేస్తూ ఉంటుందా. ఫర్ ఎగ్జాంపుల్ నెక్స్ట్ గెటింగ్ ఇన్సులిన్ అసెంబ్లీ ఇంటూ ఇట్స్ మెచ్యూర్ ఫామ్. ఇలా 10 పాయింట్స్ కూడా మనం నోట్ చేయొచ్చు. ఏది ఏమైనా ఎట్టి పరిస్థితుల్లో మీరు 8 పాయింట్స్ కంపల్సరీగా నోట్ చేయాలి. అలా నోట్ చేస్తే మీకు 4 మార్క్స్ ఇవ్వడానికి అవకాశం ఉంటుంది. ఇది మనం ఆల్రెడీ ఇంపార్టెంట్ క్వశ్చన్స్ లో చెప్పాము, లిస్ట్ లో ఉన్నదా ఉందా లేదా లేదురా, కానీ ఇంపార్టెంట్ ఇన్సులిన్ స్ట్రక్చర్ ఏమో పబ్లిక్ ఎగ్జామ్ లిస్ట్ అడుగుతూ ఉంటారు. జాగ్రత్తగా ఆ పాయింట్స్ అన్ని కూడా చూసుకోండి. ఓకేనా? స్ట్రక్చర్ ఆఫ్ ఇన్సులిన్ లో లాస్ట్ యూనిట్ లో 8
యూనిట్ 8 లో ఉంటే యూనిట్ 8 లో మీకు స్ట్రక్చర్ ఆఫ్ ఇన్సులిన్ అడిగితే కనుక చదువుకోండి ఒకసారి, ఓకేనా?